ไปหาเห็ดมา ได้เต็มกะต่า แต่บ่กล้าแกงกิน เห็ดเกิดอยู่เต็มขี้ดิน ว่าสิแกงกินสิกล้ากินบ่น้อ คันข้อยกินไป ข้อยย้านข้อยได้ขึ้นรถวิวอ หรือว่าสิแกงให้หลวงพ่อ ลองฉันเบิ่งก่อนน้อ พอหายสงสัย ข้อยเลยนั่งไว้ มื้ออื่นจั่งสิได้แกงให้ครูบา บ่เป็นหยังดอกมั้งข้อยว่า เอาไปวัดไปวา สิท่าเบิ่งหลวงพ่อ สิจอบฟังเสียง จากเช้าไปหาเที่ยง ฟังเสียงรถวิวอ คันบ่เห็นมาฮับหลวงพ่อ โตข้อยนี่น้อน้อ จั่งสิกิน เฮ้ย เอาไปวัดก่อน ให้หลวงพ่อฉันเบิ่งก่อน โอ้ย เฮ็ดจั่งใดน้อ เก็บมาแล้ว จั่งใดสิกล้ากิน บ่กล้าเสี่ยงเลยเนาะ ล้างไว้แล้วแล้วนี่ จั่งใดสิกล้าแกงกินนี่ มื้ออื่นเช้าเฮาสิแกงไปวัดซะก่อนล่ะเนาะ ทดสอบเบิ่งซะก่อน คันหลวงพ่อลาวบ่เป็นหยัง แสดงว่าเฮาก็กินได้ ถ้าหลวงพ่อกินได้ เฮาก็ต้องกินได้ แม่นบ่พี่น้อง หลังจากล้างหมู่หนึ่งเสร็จแล้ว อีกหมู่หนึ่งเฮาก็สิมาจี่ไว้ถ้าตำป่นเนาะ จี่หอมๆ ย่างไฟเหลืองอุ้ยหุย ไว้ถ้าตำใส่แจ่วพริกดิบพี่น้องเอ้ย หมู่หนึ่งก็สิแกงไปวัดมื้ออื่นเช้า ให้หลวงพ่อลาวทดสอบเบิ่งซะก่อน ไปหาเห็ดมา ได้เต็มกะต่า แต่บ่